자, 안녕하세요, 황소학소입니다. 자, 오늘은 도심주행 최강자 퀄리 타고 시내주행 맛보러 달려봅시다. 이게 시내주행 할 때 진짜 좋은 거는 이 타이어가 크니까 충격 완화가 진짜 너무 좋거든요. 요거 타고 달립시다. 자, 여기 파리바게트 아시죠? 여기서부터 지금 팔각정까지 3.5km 나오네요. 논스톱으로 한번 달려봅시다. 무편집으로. 자, 출발합시다. 고! 자, 5단으로 갑니다. 저는 최대한 뒤에 차는 방해 안 되게 해서 딱 붙어서 가고, 없을 때만 중간으로 갈게요. 그래도 자전거가 너무 도로 차지하고 있으면 욕할 때도 있으니까 피해는 좀 덜 줄 수 있도록 최대한. 저는 개인적으로 5단이어도 힘든 것 같아요. 와, 벌써부터 힘들어. 일반 자전거 타고 올라가는 분들은 항상 이런 언덕은 어떻게 가는지 모르겠어요. 와, 미쳤는데? 와, 와, 거꾸로 올라가니까 미쳤는데요? 장난 아니네? 와. 와, 개돌았네. 경사가 한성대 쪽으로 올라갈 때보다 더 심하네. 아니, 한성대를 성신여대. 개 미쳤네. 전화가 왔네. 누구지? 여보세요? 네네. 예, 오늘 일 안 하는 날이라서 지금 문 닫혀 있는데, 다음에 오실 수 있을까요? 네네. 네네. 다음 주 월요일에 오시면 됩니다. 네. 회사에 정수기 교체한다고. 다시 출발해 봅시다. 와, 진짜 힘드네. 저는 이렇게 힘든지 몰랐어요. 와, 이쪽 길은 진짜 미쳤다.
정도는 갈만하다. 야, 어떻게 이렇게 힘들 수가 있나. 아, 힘들어. 밤에 약간 추울까봐 이 털옷 입고 왔는데, 와, 털옷 입으니까 장난 아니게 덥네. 아, 이제부터 사실 마의 고비는 다 넘긴 거라서 그냥 쭉쭉 올라가기만 하면 됩니다. 다행히 차는 안 오네요. 꽃 좀 많이 폈을까 하고 온 건데 여기는 이제 막 자라고 있네. 또다시 언덕이다. 가자. 가끔 꺼진 현상이 일어난다고 했는데 이렇게 가다가 꺼지면은 힘이 푹 빠져서 꺼진 티는 나거든요. 근데 그러면 빨리 켜야죠. 그럼 다시 돌아오긴 해요. 저는 지금까지 한 번 꺼졌었습니다. 이렇게 촬영하는 게 힘들어요. 야, 저기 남산 보이네. 남산. 아하. 자전거가 5kg 무거워지긴 했는데 실제로 탈 때는 뭐 언덕이라고 해서 약간 미세한 느낌은 있는데 이걸 처음 타는 사람은 잘 모를 것 같아요. 그냥 원래 이러니까. 저는 본의 아니게 퀄리를 2대 타봤으니까 이걸 느끼는 건데 별 차이는 없습니다. 사실 진짜 미세하게. 그래도 지금 피크 시간대가 아니라서 가는 길에 차가 막히고 그러진 않네요. 원래 지금부터면 조금씩 막히기 시작해야 되는데 지금 안 그래도 꽃필 때라서 사람들이 많이 올 때니까. 뒤에 차 온다. 피해줘야겠다. 잠시 후 과속 방지턱이 있습니다. 어, 1km. 이게 제가 스로트 있는 모델을 타다 보니까 좋은 게 장점이라고 해야 되는지 잘 모르겠어요. 근데 면허가 있어야 되니까 이런 거는 장점 중에 하나라고 느끼는 게 본의 아니게 이렇게 딱 중간으로 가야 될 때 있잖아요. 이 뭐라고 해야 되죠? 끝에 차선 이 중간 쪽에 이쪽으로. 근데 이때 발질을 하면 여기 턱에 걸린단 말이에요. 이때 그냥 스로틀로 가면 되니까 그런 건 좋은 것 같아요. 자전거는 속도가 안 나다 보니까 어쩔 수 없이 끝으로 이렇게 밀릴 때가 있잖아요. 과속 방지턱이 있습니다. 근데 면허가 있어야 돼서 면허 없는 분들은 괜히 이거 스로틀 있는 거 타다가 벌금 맞지 마시고요.
좋다. 이제 힘든 길은 다 끝난 것 같습니다. 야, 1km 남았다 진짜. 야, 내리막이 나오네. 대단하신 분입니다. 이런 거 보면 참 할 말이 없네요. 전 전기로 너무 쉽게 가고 있으니까. 근데 이것도 운동이 안 되는 게 아니에요. 전 진짜 땀 많이 났어요 지금. 오늘 안 그래도 하체 운동을 조졌기 때문에 다리가 더 약간 널널합니다. 너덜해요, 너덜너덜. 와, 끝이 보이는구만. 뒤에 차가 오고 있네요. 비켜줘야겠다. 자, 마지막 보각 도착했는데 편의점도 닫았네요. 여기 카페도 닫았고 음료수 자판기만 하고 있네. 아무래도 주차가 안 되니까 그러겠죠. 그냥 오기는 힘드니까. 일반적으로 그냥 오토바이 타는 분들이나 자전거 타는 분들만 오겠네요. 뭐 하는데 닫혀있지? 새로 설비를 하나 보다. 저도 음료수 하나 먹고 이따가 다운힐 한번 찍고 리뷰 조금 더 해볼까요? 일단 음료수 하나 먹어야겠다.